해보도록 하겠습니다. 이게 어떻게 됐나 했는데, 이게 건전지를 넣어야 되나 봐요. 자, 제가 한번 해보도록 하겠습니다. 우와! 돌려야 되네요, 이걸. 이렇게. 맞죠? 돌려야 되죠? 이게 나왔습니다. 대박이죠? 근데 민준아, 하지마. 여기가 지금 막혀있는 상태라서 이걸 어떻게 볼까요? 됐습니다. 됐다. 아니, 이게 아주 잘 됐네요. 야, 민준아, 하지마. 여기에. 자, 뒤로 돌아봐서 또 뜯으겠습니다. 아유. 뒤로 돌아서 이걸 아니야. 제 동생이 엎어뜨린 이런 거. 제 동생이 엎어뜨린 것은 우리 동생의 잘못임. 여기 볼트도 있어. 대박입니다. 이런 쏟아짐이 나와. 헐. 저한테 쏟아짐은 처음입니다. 아닌데. 이거. 아니, 대체 제가 여기를 잠깐만요. 에? 민준아, 잠깐만. 헐. 헐, 대박. 변장하는 게 있어. 응? 변장. 변장인가 변장인가? 밥인가 간식인가? 봐봐요! 에르웰이 들어있나봐요. 되게 왜? 엄마가 동영상을 봤을 때 완성도가 있으면 유튜브에 올려줄게. 예. 괜찮아.
바라는 거지 뭐. 이게 이렇게 됐어요. 누가 보면은 우와! 잘 보면 사주지. 아이고. 아니 아직 안 올렸어. 한번 올려줘. 그게 요즘에는 이만해요. 그냥 이만해서 올려도 그냥 다 본다는 이렇게 강아지가 쫓아고 돌아다니는 것만 올려도 다 본다. 이것 봐봐요. 미끄럼까지 완전 대박 아니겠어요? 아, 이건 이렇게 해가지고 돌아가게 하나 보다. 그리고 이거 뭐가 있었는데